이쪽으로 해야겠네. 아. 맛있어? 아우 좋아라. 맛있다 이거야. 아. 맛있어요? 또 한 번. 아이고 좋아라. 아이고 좋아라. 자, 얼른 주세요. 대기. 어때요? 맛있어요? 또 한 번. 맛있어요? 아우 좋아라. 보조개 들어가지고. 아. 맛있어요? 아우 좋아라. 냠냠냠. 한 번 더. 손가락으로 한 번 더. 발 이렇게 하잖아 이거 봐. 발 이거. 맛있어요? 이제 진짜 잘 먹어. 냠냠냠냠냠. 아유 좋아. 이 맛이야. 먹는 거 안 보여줄 거예요? 꿀떡 삼기고 돌아오네. 아주 어깨 들썩. 어깨 들썩. 아유. 뭔 맛이야? 아 진짜 맛있나 보네. 얘는 흘리지도 않아 얘는. 그러니까 흘리지도 보통 않아. 애들은 흘리는 게 반인데. 저거 봐 하나도 안 흘리잖아. 물체가 깔끔해. 이 맛이야. 발 흔드는 것 봐. 그러니까 맛있나 봐. 맛있다고 발 응. 흔들잖아. 응. 아. 맛있군. 맛있어요? 저거 봐 발 흔들잖아. 이만 먹고. 어이구. 배 한번 튕기고. 얼씨구 잘한다. 근데 허벅지가 너무 껴가지고 벌써 끝났어 이 의자. 끝났어? 얼마 쓰지 못했는데. 으쌰. 저런 장순. 아 이거 뭔 맛이야? 이거 뭐야 애호박. 대박인데. 애호박도 애호박? 잘 먹어요. 호박을 잘 먹어? 달아? 뭘 달겠어요? 아니야 그냥 애호박 삶은 거에다 그냥 미음 섞은 거거든. 맛은 없을 거야. 저기 근데 아무 그냥 맛도 없지. 그나마 호박은 조금 단호박. 오늘 진짜 잘 먹네. 컨디션 짱! 짝짝짝짝짝짝짝짝. 보는 사람이 많아가지고 잘 먹네. 대박! 짱! 고개를 이렇게 하고 진짜. 알어. 맘마? 냠냠. 아이고 됐다. 한번 흘렸다. 제가 닦을 거예요. 입에다 갖다 대야지. 입에다 갖다 대기. 조금만 더. 안 되네. 네 멘트 다 따라서 안 되네. 어렵네. 저작권 주세요. 저작권료네. 야, 원조가 그래도 내 살리지 못한다면은 아. 안 되는 거야. 아이고. 밥상 치우라고요? 아니야, 저작권 우리 엄마 거예요. 그러는 거잖아. 아이고 잘 먹네. 냠냠냠냠. 아, 이 맛이야. 으쌰. 우리 체리 허벅지 너무 껴가지고 나 진짜. 아이 잘 먹네. 맛있어요? 안 흘린다 했더니. 맛있어요? 와 절반은 먹었네. 우리 체리 잘 먹네.
체리야? 이쪽 봐주세요. 아이고. 이제 다음 주부터 고기 이유식 해야 돼. 그래? 한우로. 이제 고기 맛을 아는 거야? 이제 한우 먹여야 돼.